ఇది మష్రూమ్ బిర్యానీకి మనం మష్రూమ్ తీసుకుంటున్నాము. జీడిపప్పు కూడా కొంచెం వేసుకున్నామా, టేస్టింగ్ ఎక్కువ వస్తుంది. అది కూడా జీడిపప్పు కూడా హెల్త్కి మంచిది కదా, కొంచెం యాడ్ చేసాం. మరి ఇంట్లో అందరూ బాగా నచ్చుతారండి ఇలా చేస్తే. మళ్ళా చెయ్యాలి మా అమ్మ, మళ్ళీ మనం తినాలి అని పిల్లలు, ఇంట్లో అందరూ, హస్బెండ్ అందరూ బాగా నచ్చుతారు. ఇదే మనం పచ్చిమిరపకాయలు వేసాం కదండి 3, అందుకని కారం మనం తక్కువ తీసుకున్నాము. కారం అండి, కొంచెం సాల్ట్ వేసాం ఉల్లిపాయలు వేగడానికి. అప్పుడు కొంచెం సాల్ట్ వేసుకుంటున్నాము. ఇది సాల్ట్ చాలాపోతే మళ్ళీ వేసుకోవచ్చు.